누군가가 마이클을 주먹으로 치지만 그의 주먹이 마이클의 입 안으로 들어가, 왜냐하면 그가 세상에서 가장 기이한 몸을 가지고 있기 때문입니다. 마이클의 지역 갱스터 2명이 건물에 매달려 있는데, 왜냐하면 마이클이 그들에게 원하는 것을 주지 않았기 때문입니다. 그러나 바로 그 순간 마이클의 다리가 기괴하게 늘어나서 그가 건물에서 떨어집니다. 마이클의 친구는 그의 무시무시하게 길어진 다리를 보고 건물 중간에서 충격을 받지만, 실험실 방으로 들어가서 마이클을 보면 더 큰 공포에 휩싸입니다. 마이클의 친구 중 한 명이 그를 진정시키려 그의 손을 잡지만 그의 손이 찰흙처럼 늘어납니다. 그 소녀는 충격을 받아 자신의 발을 마이클의 손 위에 올려놓고 없던 가루에 손을 대는데, 이것이 마이클이 재채기하게 만들어 그의 전체 얼굴이 자신의 손 안으로 퍼지게 합니다. 그는 항상 말하고 입을 사용하는 데 능했지만 이제는 자신의 얼굴에 입을 유지할 수도 없습니다. 왜냐하면